আসসালামু আলাইকুম, নমস্কার এবং সত শ্রী আকাল বন্ধুরা। নেটর সমস্যার কারণে আপনারারে সৌন্দর্য জিনিসগুলা দেখাইতাম পারি না, এর লাগি আবার আই গেছি লাইভো আমি। আপনারা থুড়া কষ্ট করিয়া আবার লাইভগুতা জয়েন অউক্কা, জয়েন অইয়া একটা একটা করি শেয়ার দেউক্কা। তে আমি যাইতাম আছলো ও ভাই তুমার ও বান্দরখালর ও ভাই, আখতা দেখছি অনর মধ্যে খালি দুম দারিক্কা খালি ইট মানুষে লোড কররা। তে ইট তো আমি মনে করছি ইট, কিন্তু ভিতরে হামাই দেখি ইতা ইট না, ইতা তো সেই ইট, মানে রকমর সিসি ব্লক। ইলা সিসি ব্লক দিয়া যদি, double AC block দিয়া যদি আপনারা ঘরটা বানাইন, তে বউয়ে কইবো, "না বাবাই, বানাইছে আমার জামাইয়ে এখানতা ঘর।" আর দেখার লাগি মানুষে লাগি যিবা ভিড়। আপনারারে আমি লেট না করিয়া, এখন আই গেছো আপনারা 30 জন, চট করি, পট করি লাইভগু শেয়ার করি করি আরো 100 জন আনাইয়া দিলাম। ভাই, ইনো কিতা কই বুঝতাম, অত বাম্পার নেটওয়ার্কর থাকার বাদেও বারবার খালি নেটে ডিস্টার্ব দের, আমরা থুড়া আগেদি হরি যাই, থুড়া আগেদি হরি যাই। ও ভাই, দেখরায় নি আমার ধারো ডিস্টার্ব করের দাদা, ওই বইন ডিস্টার্ব তো করের। বইন একটা শেয়ার মারো নি হাপাল। এসি ব্লকর ফ্যাক্টরির মধ্যে, যেখানর মধ্যে কিভাবে ইলা ডাবল এসি ব্লকটা বানানি হয় এবং ঘরর মধ্যে কিভাবে নিয়া লাগাই দেয় তুমি তাইন। কারণ ইটর জমানা শেষ, লাল ইট ফুরিয়ার কত ইট বানাইতায়, এক কালার ঘর বানাইয়া তো লাভ নাই। কিছু আধুনিক স্টাইলে আপনারা ঘর বানাইবায়। তে আমার লগে আছইন ফ্যাক্টরির আমাদের। কিতা করতাম ভাই, কও চাইন, আমি তো আপনারারে দেখাইবার চেষ্টা করিয়ার, কিন্তু নেটর সমস্যার কারণে দেখাইতাম পারি না। তারপরেও আমি লাইভো আছি, কইছি আইজ যেতা দাও, একবার না পারিলে করো 10 বার, তে আমি 10 বার না 100 বার ট্রাই করমু, কুনু অসুবিধা নাই। তে আমার লগে আছইন ফ্যাক্টরির আমাদের ওনার কাম, আমাদের এই এলাকার সুপরিচিত একজন আমাদের ভাই পূর্ণেন্দু গোস্বামী। দাদা নমস্কার। নমস্কার। ভালা আছইন নি? আমিও ভাই যাওয়াত আছলাম বান্দরখাল। আখতা দেখি ইনর মধ্যে খালি ইট সিট লইয়া খালি বাড়িতরা মানুষে। আমি তো আর সিলেটি মানুষ, অত তো আর বুঝিয়ার না। ইনো হামাইয়া তো আমি অবাক লাগি গেছি। ইতা এই বান্ডা বান্ডা বুঝা যায়, ইতার ভিতরে কিতা বক্স উক্স না কিতা। তে আপনে এর ব্যাপারে কিতা বুঝাইতে চাইবা? ধন্যবাদ ভাই, thank you আইবার লাগিয়া। ধন্যবাদ ভাই। ব্যাপার হইছে, দেখুন, green double AC block আজকে জমানার smart brick. ব্রিক, লাল ইট, ইট, কিন্তু স্মার্ট ইট। কেমনে স্মার্ট ইট? ডাবল এসি ব্লকের কয়েকটা ফিচার্স আছে। যেমন number 1, double AC block, আমরা double AC block, green double AC block আপনে বিল্ডিংও লাগাইবা, বিল্ডিংর dead load 30% কমি যায়। Ultimately building earthquake resistant হয়। ভূমিকম্প আইলে উপর দাঁড়ায়, হ্যাঁ, উপর দাঁড়ায়, নিচ তো ও 5 দিন আগে একটা ভূমিকম্প। ভাই, আমি বিল্ডিংর ভিতরে আছলাম, তিন তালার মধ্যে, ওলা ওলা জয় কাঁপিছে। তে আপনার ইটা ব্লক লাগানির বাদে ইলা কাঁপা তো বিল্ডিংর ডেড লোড যদি 30% কম থাকে, মাথা যদি পাতলা থাকে, আচ্ছা, building earthquake resistant অই যায়। বহুত মানুষে বালা বালা, বালা সিমেন্ট লাগায়, বালা রড লাগায় আর্থকোয়েক রেজিস্ট্যান্ট করার লাগি। আচ্ছা, আচ্ছা। কিন্তু আলটিমেটলি যদি বিল্ডিং ওজন থাকে, হ্যাঁ, হ্যাঁ, হ্যাঁ। তে তার দেখুন, ভাঙবো তো সবটা। আচ্ছা, আচ্ছা। কিছু কিছু ও, কও দাদা, এখন নেট আইছে। Double AC block, এক তো বিল্ডিংর ডেড লোড কমাই যায়, দুই নম্বর মানুষর একটা প্রবলেম আছে, যখন আমরা ইনো গরম বেশি, বাইরে 32 ডিগ্রি একতলাত বা আসাম টাইপ ঘর বানাইলেও লাল ইটর ঘর গরম অই যায়। গরম অই যায়। বাইরে 32 ডিগ্রি, ভিতরে 34 ডিগ্রি টেম্পারেচার থাকে। ডাবল এসি ব্লকর ইটা একটা ফিচার যে বাইরে যদি 32 ডিগ্রি থাকে, ভিতরে 32 ডিগ্রি থাকবো, নাইলে 31 ডিগ্রি থাকবো। হ্যাঁ। মানে আপনে অখান বুঝাইতে চাইরা, আমি মাইর ভাষায় বুঝাইয়া দেই। মানে কুনু কুনু মানুষে ঘর বানানির বাদেও তো গরমর জ্বালায় ঘরো টিকিতে পারইন না। Exactly, exactly. মানে এসি লাগাইতে লাগে, ওটা লাগাইতে লাগে, তে ঠান্ডা অই যায়। বাহ। বহুত গরিব মানুষ আছে যেমন দিতে পারতায় না, ইটা ঘরো লাগাইবার লাগি, শান্তি অইবার লাগি। তে আমরা পূর্ণেন্দু দায় কইয়া দিবা, মানে ইটার উপকারিতা কি বা কিরকম বা ইটা ফিটিং কিভাবে? হ্যাঁ দাদা, কইন, আইছে, নেট আইছে। মানুষ থুড়া কমি গেছইন কিন্তু। এরকম সাইজ প্রচুর আছে। আমরা 4 ইঞ্চি থেকে শুরু করিয়া 4 ইঞ্চি, 5 ইঞ্চি, 6 ইঞ্চি, 8 ইঞ্চি, 10 ইঞ্চি থিকনেসর আচ্ছা। ব্লক। এটা কম পাইনি। না, না, আইবো, ও সাইডে দি পাইবো। আও। তে আপনারা দেখতে পারেন নেটর সমস্যার কারণে, কারণ ফ্যাক্টরির ভিতরে তো চাইরোদিকে ইটে ইটে ইট মারিয়া নেটরে থুড়া যে করি রাখি দিছে। তে ভাই অকল, তে ব্লকের ব্যাপারে আমি কিছু বলবো আমাকে, ঠিক আছে? আজারউদ্দিন ব্লক ভাই, আমি কইমু আপনারারে। আর ওই দেখলেন এটা green AC, double AC ব্লকর যেন যেগুলা মানে টুকরা অইছে এগুলা। তো আমি পূর্ণেন্দু দাদারে কইমু, ইখানো নেট বালা পার, একটা ইট লইয়াও না ভাই, একটা ইট লইয়াও। হ্যাঁ, আপনারা লাইভটা একটা একটা দিয়ে শেয়ার করো। ওই ভাই খুব বেশি ডিস্টার্ব দের, কারণ আমি ভিডিও করি না কুনু জিনিসর ইলা, ভালো জিনিস আপনারা দেখতা করি আমি লাইভ করি, আর এর লাগি কষ্ট করি আপনারাও থুড়া গুতা শেয়ার করউক্কা। আর এই দেখো, এই যে ব্লকটা, এটা কয় ইঞ্চি পূর্ণেন্দু দা? 4 ইঞ্চি। 4 ইঞ্চি। 4 ইঞ্চি, এটার হাইট আছে 8 ইঞ্চি। 8 ইঞ্চি। লম্বে আছে 2 ফুট। 2 ফুট। 24 ইঞ্চি। আর তার থিকনেস আছে 4 ইঞ্চি। 4 ইঞ্চি। মানে থিকনেস 4 ইঞ্চি, 4 ইঞ্চি। লম্বায় 8 ইঞ্চি। না, হাইটে 8 ইঞ্চি। হাইটে 8 ইঞ্চি আর লম্বায় লম্বায় 2 ফুট। 2 ফুট, মানে 24 ইঞ্চি। 24 ইঞ্চি। থিকনেস 4, হাইটে 8, আর লম্বায় 2 ফুট। লম্বায় 2 ফুট। ঠিক আছে। এটা আমরা মোটা হইতে থাকে। এটা 4 ইঞ্চি, এই যে থিকনেসটা, হ্যাঁ। সাইজ সমান রইব, 4 ইঞ্চি, 5 ইঞ্চি, 6 ইঞ্চি, 8 ইঞ্চি, 10 ইঞ্চি পর্যন্ত। আচ্ছা। আমরা রেডি মেড আছে। আচ্ছা। তো এটা কাজ তাড়াতাড়ি, এক তো কাজ তাড়াতাড়ি করিলাই। হ্যাঁ, আজকে দেখুন, আমার একটা ব্লক 4 ইঞ্চি ধরিলেন, ফর এক্সাম্পল। হ্যাঁ, হ্যাঁ। 4 ইঞ্চি ইকুয়াল ছয়টা লাল ইট। আচ্ছা। ছয়টা লাল ইট, ছয়টা ছয়টা 12টা, 12টা লাল ইটও আপনি যদি জোড়া লাগাইন চাইন, ছয়টা জোড়া দিবা। আচ্ছা। আমার দুইটা ব্লক বইলে 12টা লাল ইটর কাজ করিলাম। মানে দুই ব্লকে 12 লাল ইট। 12টা লাল ইটর কাজ একটা করিলাম। ইট এখন I think লাল ইট 10 টাকা পড়ে। না, এখন 14 টাকা। 14 টাকা নি? মানে 14 টাকা করি যদি হয়, তে 12 14 তো বাক্কা টাকা অই যায়। তে আপনার এটা পার ব্লকের পিস বা এটা কিছু আছে নি? রেট আলাদা আলাদা থাকে। আছে করিমগঞ্জর রেট আলাদা আছে, হাইলাকান্দির রেট আলাদা আছে, আচ্ছা। শিলচর টাউনর রেট আলাদা আছে। তো রেট কওয়াটা তো মানে এরকম ভিডিও ঠিক হইতো না, কারণ বহুত জায়গার মানুষে দেখবো। শিলচর on average idea আমি কইয়ার। আচ্ছা, ইনো আমার একজন ভাইয়ে কমেন্ট করছইন যে ভূমিকম্প দিলে ইটা যে ব্লক আছে 100% ক্র্যাক অয়, পুরা ইটর লগে তার তুলনা অয় না, তে তানে আপনে কিচ্ছু কইতে চাইবা নি? না, দেখুন, ব্লকর একটা সমস্যা আছে। হ্যাঁ। ব্লকর মানুষে গুজব বেশি বার করিলি। আচ্ছা, আচ্ছা। যেহেতু নতুন প্রোডাক্ট, হ্যাঁ, নতুন প্রোডাক্ট গুজব বেশি হয়ে যায়, কিছু হইলেই নতুন প্রোডাক্টর দোষ। হ্যাঁ, হ্যাঁ। লাল ইটর ঘরও ক্র্যাক আয়। হ্যাঁ। লাল ইটর ঘরও ক্র্যাক আইলে না, এখান তো হয়তো ভিতরে এটা মিস্ত্রি বালুর ভাগ বেশি দিলেই। পয়লা নম্বর আমি ভাইরে জবাবটা দেই যে ভূমিকম্প অইলো এটা কুদরতি জিনিস, এটা মানে আবগারি জিনিস। এই জিনিসর লগে লাল ইট আর ব্লক কিতা উপরালায় যদি ইচ্ছা করে সেকেন্ডর লগে তছনছ করতে পারবা। আমি একটা সিম্পল এক্সাম্পল দিই। হ্যাঁ, হ্যাঁ, হ্যাঁ। বটগাছ শক্ত থাকে, মোটা থাকে তো। হয়। সুপারি গাছ পাতলা থাকে, লম্বা থাকে। কিন্তু তুফান আইলে কিন্তু বটগাছ প্রথম ভাঙে। ভাঙে, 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 ঠিক। সুপারি গাছও ভাঙে, হ্যাঁ। কিন্তু সুইং করে। কারণ হে লাইট ওয়েট তো, আর নেচারটা হে হালকা। ব্লক একটা লই যাও না, হ্যাঁ। ব্লকর আজকে বটগাছ হে ডাপ ডাপ করে কাট কাট করে ভাঙি গেল। হ্যাঁ। বেসিক্যালি এরকম জিনিসটা যে, ধরুন ব্লক মানুষে আমরারে জিগায়, দাদা, ডিউরেবিলিটি কতখান হইব, life time, life long চলবো নি? আমি একটা জিনিস কইতে চাইবো, আমরা ব্লকর একটা ফিচার্স আছে। আমার ব্লকে যদি আপনি যে কোনো সাইজ, 10 ইঞ্চি সাইজ, 25 কেজি ওজন নিয়ে যদি জলো ছাড়ইন, হ্যাঁ, এটা জলো ভাসে। স্বাভাবিক। জলো ভাসে কেনে? কারণ জল মানে এটা ডুবতো না। ডুবে না, ডুবে না, ডুবে না। একটা জিনিস, যে কোনো একটা প্রোডাক্ট ডুবে না কোন সময়? হ্যাঁ, ডুবে না যখন তার থ্রু ওদিক থেকে জল ঢুকে ওদিকে বাইরে হয় না। আচ্ছা। আমার ব্লক যদি over the years, আপনি লাল ইট ধরিলেন, আপনি ব্লক লাগাইছেন আউটার ওয়ালো, হ্যাঁ, যদি বছরের পর বছর যদি জল কম খায়, এটা কয় কেজির ব্লক, পূর্ণেন্দু দা? এটা 3 ইঞ্চি, এটা 7 কেজি। 7 কেজি। কিন্তু 3 ইঞ্চিটা আমরা রেকমেন্ড করি না, 3 ইঞ্চিটা আমরা বেসিক্যালি বানাই মিজোরামের লাগিয়া। মিজোরামের লাগিয়া। বেশি হালকা হয়ে যায়, তারা তো মনে করো আমরা বরাক উপত্যকার লাগিয়া, যেমন করিমগঞ্জ, হাইলাকান্দি, আমরা কাছাড়, এখানে ঘর বানাইতে হইলে মানে আমরা কয় ইঞ্চি ব্লকের প্রয়োজন পড়বে? আমরা রেকমেন্ডেড আউটার ওয়াল, বাইরের ওয়াল 5 ইঞ্চি, পার্টিশন 4 ইঞ্চি। আচ্ছা। কেউ যদি এখন তো যেমন আমরা পিএমওয়াইজির ঘরও 4 ইঞ্চি দিলাই, কারণ গরিবরার ঘর কয়েকটা টাকা বাঁচি যায়। আমি একটা জিনিস কইতে চাই, পিএমওয়াইজির ঘরও, পিএমওয়াইজি বেনিফিশিয়ারি যারা আছেন, তারার লাগিয়া মানে আমরা গভর্নমেন্টে অ্যাপ্রুভ করিয়া দিছে, হ্যাঁ? আচ্ছা। আমরা already ISI approve, plus যতটা গভর্নমেন্ট ডিপার্টমেন্ট আছে, পিডব্লিউডি কইন, সিপিডব্লিউডি কইন, এমইএস কইন, সবার অ্যাপ্রুভাল আমরার আছে। গভর্নমেন্টে অ্যাপ্রুভ করিয়া দিছে, আমরা যতটা পিএমওয়াইজি ঘরও এখন পর্যন্ত দিছি, দেখা যায় পিএমওয়াইজি ঘরও যে হিসাবে টেকা আয় আজকের ডেট, এটা 2016-র শিডিউল। আচ্ছা। 2016 লাল ইটর দাম কত আছিল আর এখন লাল ইটর দাম অলমোস্ট ডাবল হয়ে গেছে। দেখা যায় এই টেকায় তারা প্লাস্টারিং, মানে ঘর কোনো মতে যদি বানাইও লায়, তো প্লাস্টারিং করার টেকা আর থাকে না। আচ্ছা। কিন্তু double AC block যারা লাগাইছে, পিএমওয়াইজি বেনিফিশিয়ারি যারা, তারা অতখান কইছে যে দাদা 10-11 হাজার টাকার মতন বাঁচি যায়, প্লাস্টারিংটা হয়ে যায়। মানে তারার মানিও সেভ হয়। এক্স্যাক্টলি। পয়সাও সেভ হয়। তে দাদারে আমি কই, সব থাকি গুরুত্বপূর্ণ যে কথা, আমি তো দেখাইয়ার সব কিছু যে করিয়ার, এগুলা প্রাইস কিরকম পড়ে? মানে প্রাইস দেখুন, আমি অতখান কইতে পারবো। লাল ইট, ফর এক্সাম্পল, 14 টাকা করে যদি লাল ইট পড়ে, 14,000 টাকা। না, 14,000 টাকা নাই। আমি ছয়টা লাল ইট যদি আমি কিনার যাই, ও, ছয়টা, আমি per piece, 14 into 6, 84 রুপিস আমি দিতাম লাল ইটের লাগি। আচ্ছা। এই জায়গাত আমার এটা সামওয়্যার অ্যারাউন্ড 62 টাকা, 4 ইঞ্চি। বাহ। মানে 4 ইঞ্চি মানে বাঁচের আপনার। 20-22 টাকা। 20-22 টাকা আপনারা দেখুন বাঁচাইতে পাররা। পার ছয়টা ইটে। এটা 300 জনের উপরে ওয়াচ কররা, ঠিক আছে? তে আমি চাইমু এটা দেখো, আমরা মিডিল বর্গর যারা মানুষ আছে, যারা দেখো রিচ পিপল আছে, যারা পয়সা কড়িআলা ধনী মানুষ আছে, তারার লাগি তো আর বন্ধুরা দেখতে পাররা, ডাবল এসি ব্লকর মধ্যে জল পাস হয় না। আমার একটা ব্লক থেকে একটা ব্লকে জল ইতালি পাস হয় না। আমার এই যে ব্লকটা, হ্যাঁ। ছোট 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 হোল আছে। আচ্ছা। অসংখ্য হোল আছে। হোলর ভিতরে, হোল খালি থাকে না, কিন্তু হোলর ভিতরে হাওয়া থাকে। হ্যাঁ দাদা, আইছে, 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 আইছে। নেটে আপনার এখানে অত সমস্যা করে কেনে? এটা তো কইতে পারি না দাদা, কিতার লাগি। দেখুন, একটা ব্লক থেকে আরেকটা ব্লকে জল পাস হয় না, তো আলটিমেটলি ওয়াল ড্যাম্প হইবার চান্সেসও কম থাকে। আচ্ছা। হ্যাঁ, তো আর প্লাস যদি ইন কেস কোনো দুর্ঘটনা ঘটে, ডাবল এসি ব্লকো 6 ঘন্টা পর্যন্ত আগুন লাগে না। আচ্ছা। Enough time fire brigade আইবার লাগি। লাল ইটো যে জায়গাত 1 ঘন্টা আগুন লাগি যায়। মানে মনে করইন দুর্ঘটনা তো কেউ কইয়া হয় না। না। হঠাৎ করি এ ঘরো আগুন লাগি গেল। তে এই যে ডাবল এসি ব্লকটা আছে, যে গ্রিন আপনার যে ফ্যাক্টরির ব্লকটা আছে, এই ব্লকটা 6 ঘন্টা পর্যন্ত মানে কাভার আপ করতে পারবো, মানে আগুন স্প্রেড হইতো না। তে দেখতে পাররা বন্ধুরা, স্টাইলিশের সাথে সাথে, আধুনিকতার সাথে সাথে উইথ সেফটিও আছে এই ডাবল এসি ব্লকও। তে আপনারারে আমি কইতাম চাইয়ার, আমি যে ডেসক্রিপশন বক্সো নম্বর প্রোভাইড করছি, আরও যদি আপনারা এরা মানে তথ্য জানতে চাইন ডাবল এসি ব্লকের ব্যাপারে, আপনারা ফোন করিয়া জানতে পারবা। তে পূর্ণেন্দু ভাই, মানে এটা লইতে হইলে এই ফ্যাক্টরিত আইতে লাগবো নি, না আপনারার কোনো শোরুম আছে? না, আমরা ফ্যাক্টরি থেকে ডাইরেক্ট কাস্টমাররে বেচি না, মানুষের এটা ভুল ধারণা থাকে, হ্যাঁ, হ্যাঁ। পাট্টা যাই গিয়া কমে পাই। আচ্ছা, আচ্ছা, আচ্ছা। আমরা এরকম নাই। আচ্ছা। আমরা পাট্টা, আমরা ডাইরেক্ট কাস্টমাররে বেচি না, আমরা জায়গা জায়গা ডিলার বানানি আছে, কেউর মাল লাগে কোনো এরিয়াত, জানে না হে কই থেকে মাল লইতো। আচ্ছা। ফোন করলে আমরা কইয়া দিব। মানে এই ফ্যাক্টরির মাঝে কোনো জাতর সেল নাই? না, না, না। তে আমার যারা যেন এখন 250 জন মানুষে দেখরায়, আমি আপনারারে কইতাম চাইয়ার, আপনারা যদি এই double AC block লইতে চাইন, ফ্যাক্টরিত আইবা না কষ্ট করিয়া। দেখুন, আপনারা ফ্যাক্টরির বেকার আইয়া তেল জ্বালাইয়া যেন এখান থেকে আপনারা মাল নিতা পারতা না, আপনারা নম্বর দেওয়া আছে উপরে, দুইটা নম্বর আমি প্রোভাইড করিয়া দিছি। এই দুই নম্বরও আপনারা ফোন করিয়া আপনারা কোন জায়গা থেকে সুবিধা হইব তারা আপনারারে কইয়া দিব, যাতে আপনারা টাইমও সেভ হয়, মানিও সেভ হয়, আর আপনারা সঠিক জিনিসটাও পাইন। এক্স্যাক্টলি, বহুত কাস্টমার ইনো আইয়া এরপরে আবার ঘুরিয়া টাউনো যায়। আচ্ছা, অত দূর আওয়া যাওয়া, এর থেকে আমরারে ফোন করি দিলে আমরা মাল পৌঁছাইয়া দিলে। আচ্ছা, এই যে double AC block আপনার টাউনর এলাকার ভিতরে কোন কোন জায়গার মধ্যে লাগছে, মানে আপনার জানা মতো? আমি কিছু কিছু মানে আজকে বুধুরাইল, হ্যাঁ, হ্যাঁ। ফেমাস জায়গা কইলে, বুধুরাইল একটা বিশাল বড় কমপ্লেক্স বনছে। আচ্ছা। Medical 500 bed hospital বনের। রাইট। মেডিকেলের ক্যান্সার উইং, হ্যাঁ, ক্যান্সার উইং যেটা বনছে medical college, medical হসপিটালের, এটা পুরা ব্লক দিয়া বনছে, এটা প্লাস্টার উস্টার হয়ে গেছে। আচ্ছা। 500 বেডটা এখনো বনের দেখা যায়। মিনি সেক্রেটারিয়েট শিকুনা, আচ্ছা। এটা রিসেন্টলি শুরু হইছে, এটা পুরা নিচের থেকে ব্লক থেকে বনের। আজকে পুলিশ গ্রাউন্ডও দেখবা, পুরা বাউন্ডারি ওয়ালটা ব্লক দিয়া বনের। আপনি হাইলাকান্দি করিমগঞ্জ সাইডে যদি যাইন, আয়নাখাল সাইডে ল কলেজ বনের, আনিপুর, সরি, আনিপুরও ল কলেজ বনের। আর হাইলাকান্দি শহরের মাঝখানো কোল্ড স্টোরেজ একটা বনছে, নাহাজর ঠিক লাগা। হাইলাকান্দি যে বিশালটা বনছে, এটাও ব্লক দিয়া বনছে। সিমিলারলি করিমগঞ্জও প্রচুর জায়গা আছে, করিমগঞ্জ মানে অলরেডি এটা কাজ চলিয়া যায়। এক্স্যাক্টলি, করিমগঞ্জ আমরা নাই নাই করি হইলো 100টা স্কুলও, আচ্ছা, আমরা ডেলিভারি দিছি ওই 3-4 মাস আগে। 100টা স্কুলও আমরা অলরেডি মাল দিছি, আরো 100টা স্কুল গভর্নমেন্টর আইছে, তো এটাই তো আমরা মাল দিছি। আপনি যে রেট কইছেন পিস হিসাবে, মনে করেন কেউ কইছে আমি ফানি শিলচরের লাইভ দেখি আইছি, তে তার লাগি কিতা কিছু ডিসকাউন্ট আছে নি? যদি এরকম কেউ কয়, হ্যাঁ। আমরা দেখিয়ে দিলাম। ওই দেখতে পাররা, আপনারা দেখবা, আপনারা কষ্ট করি ফ্যাক্টরিত আইবা না, আমি কই, আমি কষ্ট করি, আচ্ছা, মনে করো ভাই, যেটা মারলো দেখিয়া দেখাইছি আপনারারে। আপনারার জায়গা আছে, আপনারা যদি করিমগঞ্জ থেকে লাইভটা দেখিয়া থাকেন, আপনারা ফোন করবা, আপনারা করিমগঞ্জ মাল পাইলিবা। আপনারা হাইলাকান্দির থেকে যদি লাইভটা দেখিয়া থাকেন, হাইলাকান্দির থেকে ফোন করবা, যেহেতু দুই নম্বর দিছি, আপনারা জায়গা থেকে মাল পাইলিবা। আপনারা কাছাড় ডিস্ট্রিক্টর যে কোনো জায়গা থেকে আপনারা যদি লাইভটা দেখিয়া থাকেন, আপনারা ফোন নম্বরে যোগাযোগ পৌঁছাইয়া দিলাই। এদিকে আপনি লুয়ারপোয়া পর্যন্ত আমরা পৌঁছাইয়া দিলাই। মানে কোনো ডেলিভারি, আপনি তো লাইভও কইলা যে জামিরাত আমরা শিলচর থেকে পৌঁছে দিই। ও, তো শিলচর পৌঁছাই না, শিলচর থেকে। হ্যাঁ দাদা, আইছে। যে কোনো জায়গা, বরাক ভ্যালি যে কোনো জায়গা। হ্যাঁ, আইছে, আইছে, আইছে। কইন, দাদা কইন। মিনিমাম 20 থেকে 25 হাজার টাকার আমরা ডেলিভারি দিই। হ্যাঁ। ডিপেন্ড করে, কোনো 4 ইঞ্চি কেউ যদি নেয় যে 333 পিস যায়, 5 ইঞ্চি কেউ নিলে 266 পিস যায়, এরকম আমরা customer accordingly, customer requirement অনুযায়ী আমরা ডেলিভারি দিয়া দিই। এটার লগে আমরা এটা প্রচলিত নাই, শিলচর প্রচলিত হয়ে গেছে, হাইলাকান্দি করিমগঞ্জ সাইডে অতটা হইছে না। আমরার সিমেন্ট আছে, যেটার লগে বালুর প্রয়োজন পড়ে না। আচ্ছা। নর্মালি আমরা করি কিতা, বালু সিমেন্ট যদি আপনারা লাগাইতে চাইন, বালু সিমেন্ট দিয়ে অসুবিধা নাই, কিন্তু কেনে লাগাইতা যদি পয়সা বেশি যায়? আমার এটার মধ্যে পয়সাও কম যায়। আমার এটা এই যে ডাবল এসি ব্লকের লগে আপনারার মানে স্পেশালি সিমেন্টও আছে? আছে। আচ্ছা। এটা যদি কেউ লাগাইতে চায়, হ্যাঁ। এটা আমি সিমেন্টর জটা দেখতাম পারমু নি? এক্স্যাক্টলি। আচ্ছা, আচ্ছা, আচ্ছা। হ্যাঁ, হ্যাঁ। আপনি কি দেখেন কিতা করুন? মেকানিসি। তে আপনি সামনে আইন। গাড়ি দিয়ে আনিলাম না। মানে এটা আপনি বানাইন নি? জি না, আমরা তো থাকিও প্লান্টো। প্লান্টো থাকো। ইট বানায় কে? ভিতরে ফ্যাক্টরি আজও আছে না নি? ঠিক আছে। তে বন্ধুরা, আমি এখানো নেটওয়ার্কের সমস্যার কারণে আমি আপনারার ভিতরে নিয়া দেখাইতাম পারি না। তে আমি এটার লাগি স্পেশালি একটা ভিডিও বানাইমু, যে ভিডিওটা আমি ফানি শিলচরি আমার পেজো ছাড়মু, আপনারা দেখতে পারবা। আপাতত আপনারারে আমি যে লাইভ ভিউজটা দেখাইয়ার, এটা অইলো গিয়া মানে বরকলা ছাড়িয়া যে মহাসড়ক, বরকলা পয়েন্টটা ছাড়িয়া মহাসড়ক আইয়া এটা ফ্যাক্টরিটা আছে, কিন্তু ফ্যাক্টরি থাকি কুনু মাল ডাইরেক্ট সেল করা হয় না। আপনারা যদি মাল লাগে, এই double AC block লাগে, তাইলে যে নম্বর আমি দিয়া দিছি পেজর মধ্যে, লাইভের মধ্যে, ডেসক্রিপশন বক্সো, আপনারা এই দুই নম্বরো যোগাযোগ করিয়া আপনারা সমস্ত জিনিস বুঝিয়া অর্ডার করতে পারবা। ওয়ালাইকুম আসসালাম আমির উদ্দিন, মায়াজুল হোসেন, হ্যালো বড়, হাই বলো। আপনারা যারা যারা লাইভো আছো, লাইভর সময় নেটওয়ার্ক সমস্যার কারণে লাইভটা বেশি আটকে আটকে আইছে, তাই আপনারার কাছে আমি রিকোয়েস্ট করিয়ার, অনুরোধ করিয়ার, লাইভটা একটা একটা করি শেয়ার করো, যাহাতে আরো মানুষে এই জিনিসটা দেখিয়া সুযোগ সুবিধা লাভ উঠাইতে পারে। কইন দাদা। আচ্ছা, আমরা এটারে সিমেন্ট, আমরা বন্ড কই, আমরা সিমেন্ট আছে। এটার লগে আপনে খালি জল ফুরাইয়া আপনে অ্যাপ্লিকেশন করি লইতে পারেন। নরমালি বালু সিমেন্ট দিয়া যদি আপনে লাগাইন, লাগাইলে লাগানি যায়, কিন্তু বালু আনতা, সিমেন্ট আনতা, কস্টিং, প্রথম আপনে সিমেন্ট টেকা দিয়া কিনবা, বালু টেকা দিয়া কিনবা, এরপরে মিক্সচার করতা, আর বালু সিমেন্টর মশলা লাগাইলে অল্প বেশি লাগে। আমরার বন্ড কম লাগে, আর ঝামেলা নাই। 10 হাতি একটা রুম বানাইতে কয় পিস ইটার প্রয়োজন পড়বো? এটা আমারে জিগাইতরা মানে একজন আমার ভাইয়ে, আমির উদ্দিন। এরকম এক্স্যাক্টলি তো কওয়া মুশকিল, কারণ আমি লাইভও কেমনে ক্যালকুলেশন করলি, আমরা দুই সাইডের লেংথ লাগবো, কয়টা ওয়াল আছে, চারটা ওয়াল আছে। আচ্ছা। লেংথ লাগবো, ব্রেডথ লাগবো, হাইট লাগবো। আচ্ছা। এরকম ফোন করলে আমরা ক্যালকুলেশন দিয়া দিমু। হ্যাঁ, হ্যাঁ। কিন্তু যদি কেউর আজকে এটা জাগা অইছে কি ভাই, আমি কই তোমার মহাসড়ক, বরখলা ছাড়িয়া যে একটু আগে মহাসড়ক, এটা green double AC ব্লকের ফ্যাক্টরি, যেখানে মালগুলা বনে। কইন দাদা। আমরার বন্ড এটার লাগি মানে আমরা রেকমেন্ড করি যে আমরা বন্ডটা ইউজ করতাম। বন্ডে আর দুনোটাই water resistant properties আছে, সে ব্লক কইন আর বন্ড কইন। আচ্ছা। হ্যাঁ, আরো কিছু ফিচার্স আছে যেটা আমি ডিসক্রাইব করতে গেলে তো বাক্কা লম্বা অই যাইবো। হ্যাঁ, হ্যাঁ। যেমন ব্লক আর বন্ড দুনোটাই water resistant properties আছে। আমার bond polymer base থাকে। আচ্ছা। তো পলিমার পরে কিতা জল, আজকে যেমন লাল ইটার আপনে ঘর বানাইরা, লাল ইট বা আপনে বালু সিমেন্ট লাগে, ব্লক দিয়ে বালু সিমেন্ট লাগাইরা। বালু সিমেন্ট লাগাইলে সকালবেলা একবার, বিকালবেলা একবার জল মারতে লাগে। যখন আপনে বালু সিমেন্ট লাগানি শুরু করবা, মানুষে অফিসো যাইবার আগে একবার জল মারে, বিকালে একবার জল মারে, 20 দিন, 22 দিন পর্যন্ত জল মারে। আমরা double AC block 3 দিন। আচ্ছা, এই যে না, এই একটু লামাও তো দাদা। সিমেন্ট কোন কোম্পানি ভাই? আমরা গ্রিনেরও আছে, এশিয়ান পেইন্টেরও আছে। এশিয়ান পেইন্টেরও পাইবায় আপনারা, আর তারার এখানো নিজের মানে ফ্যাক্টরিও পাইবায়। এই দেখতে পারা, এটা হলো 40 কেজির ব্যাগ না? 40 কেজির ব্যাগ। এটার প্রাইস কত পড়ে? দাদা, এটা আবার ডিপেন্ড করে, কিন্তু on an average আপনে ধরিয়া রাখইন 650। 650 টাকা। ঠিক আছে। এটার লগে মানে অন্য এক্সট্রা কিছু না, খালি জল মিলাইলে অই যায় না? রেটটারে কওয়াটাও, আমি রেটটারে ভাঙাইয়া দিতে পারি। যখন আমি কাস্টমাররে বুঝাইয়া দিই যে, হ্যাঁ, হ্যাঁ। "এই দাদা, এটা তো বেশি অই যায়, সিমেন্টের বস্তা তো 500 টাকা।" সিমেন্টের বস্তা যদি 500 টাকা হয়, লগে 5 টিন বালু ফুরাইয়া আরো 150-200 টাকা মিক্সচার হয়। আচ্ছা। তো 500 আর 150 টাকাও যদি আমি ধরি, 650 টাকার মিক্সচার বানাইলো, আর এরপরে মোটা করি লাগাইতে লাগে। হয়। হ্যাঁ, আমার এটা ডাইরেক্ট আমি এভারেজে কইয়া দেই, 600, 650, 650। এটা বার্গেনিং তো অইবো, তারা যারা লইবো। জায়গা টু জায়গা ভেরি করে। হয়, বুঝছি। 600, 650 টাকার ভিতরে থাকে, 650। আর কাভারেজ বেশি, তো আলটিমেটলি সেভিংস অই যায়। বন্ধুরা, আপনারা দেখতে পাররা, এই দেখো মালগুলা কিভাবে আনিয়া ফ্যাক্টরির ভিতরে থাকি আনিয়া এখানো লাইন করি রাখা অর। এখান থাকিয়া মানে এটা যে এক বান্ডিলো কত পিস থাকে? না, বান্ডিল থেকে নাই, আমার যখন গাড়ি যায়, আমার তো দেখুন, এটা তো না, না, আপনে যে এই যে প্যাকিংগুলা রাখছো যেন, এক এক প্যাকেটো মানে কয় পিস? 110 piece, 110 পিস করে। কিন্তু আমার যদি গাড়ি যায়, আমার গাড়ি 4 ইঞ্চি গেলে 333 পিসর গাড়ি যাইবো। আচ্ছা। 5 ইঞ্চি গেলে 266 পিসর গাড়ি যাইবো। বুঝছি। 333 পিস নেউক আর 266 পিস নেউক, লগে 333 পিস লাগাইতে আমার পাঁচ ব্যাগ ইটা সিমেন্ট দিয়া অই যাইবো। পাঁচ ব্যাগ? পাঁচ ব্যাগ। আচ্ছা। 266 পিস লাগাইতেও পাঁচ ব্যাগই লাগবো। পাঁচ ব্যাগ লাগবো। হয়। মানে এটার ডিফারেন্সটা বুঝলাম না আমি। আমার দেখুন, পিস কমি যায় তো। কিন্তু 266 পিস, একটা গাড়ি মধ্যে 333 পিস বওয়াইয়ার কারণ 4 ইঞ্চি একটু চিকনা থাকে, 5 ইঞ্চি একটু মোটা। আমরা ওয়েটে দিই, আমি কওয়ার সময় আমরা পিসে কই, কিন্তু আমার যে কোনো গাড়ি 3 টন মালই টানে। আচ্ছা। তো আর 3 টন মাল লাগাইবার লাগিয়া আমার পাঁচ ব্যাগ সাফিসিয়েন্ট। ওকে দাদা, আমি আর লাইভটা বেশ লম্বা কররাম না, আমি ভিডিও লইমু, যেহেতু নেটের অনেক সমস্যা করের। তে বন্ধুরা, আমি আর দেখাইবার উদ্দেশ্য অইলো যে লাইভটা করছি আমি অউ কারণে, 280 জন মানুষ আপনারা আছলা লাইভো, তাই আপনারা সারারে ধন্যবাদ জানাই আমি। তে লাইভটা আপনারা দেখছইন, এর লাগি আমি লাইভটা করছি যেন আপনারা রিয়েলিটি জিনিসগুলা দেখতা এবং বুঝতে পারতা। এই ধন্যবাদ জানাই আমার পূর্ণেন্দু গোস্বামী দাদারেও। আর তাইন যেভাবে তান ফ্যাক্টরিটা চালাইয়া যাইতা, যেভাবে মানুষরে তাইন মানে জিনিসগুলা বুঝাইবার চেষ্টা কররা, তাই তানে অশেষ ধন্যবাদ। আর আপনারা যদি জিনিসগুলা লইতে চাইন, রনি ভাই একটা পিস দেখাইবা খোলা, ভাই দেখাইলাম তো আমি একটু আগে, আমি এখনো দেখাইয়ার আপনারারে। হ্যাঁ, আমার অনেক নেটওয়ার্কে মানে কিতা জিনিস ভাই, ইটা অইলো কি double AC block, green double AC block. ঘর বানাও সুন্দর করি, বউয়াইন খুশি, হউর বাড়িআলা খুশি, যে বাড়িত কুটুম বাড়িত আইবো, হেও খুশি। মানু কইবো, "মাইর দো মাইতা, কি জাতর ঘর বানাইলাম আমি।" ফোনে কথা কইয়া ইউপিআই পেমেন্ট করলে হাইলাকান্দি ফাটাই দেওয়া। ও ইয়াস, ইয়াস। শাহনওয়াজ চৌধুরী, আপনে ফোনে কথা কইন, ফোনে কথা কইয়া আপনারা হাইলাকান্দি কিতা করিমগঞ্জ পর্যন্ত নিতে পারবা। ওই দেখরা ফাটাই। এটা 4 ইঞ্চি, হ্যাঁ? এটা 4 ইঞ্চি। থিকনেসটা 4 ইঞ্চি। হ্যাঁ, 2 ফুট লম্বা। আর হাইট তার 8 ইঞ্চি আছে। এটা যদি কোনোখানো যায়, মিনিমাম 333 পিস যাইব। 333, হ্যাঁ। তে আপনারা বুঝতে পারছো, ভেরি নাইস অনন্ত দেব, thank you so much. আপনারার কাছ থাকি একটাই রিকোয়েস্ট, লাইভে নেটওয়ার্কে অনেক সমস্যা করছে, তাই একটা একটা করি শেয়ার, একটা একটা করি শেয়ার লাগে। হ্যাঁ। মানুষে কয় প্লাস্টার ধরবো নি। আচ্ছা। আপনারা দেখতে পারবা টান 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 দেখা যায়। হ্যাঁ, হ্যাঁ, হ্যাঁ। এই টান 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 টানটা দেওয়াই হইছে প্লাস্টার ধরাইবার লাগিয়া। আচ্ছা। তো এই প্রবলেম কোনোদিনই হয় না, কোনো দিনই হইছে না যে প্লাস্টার ধরে। আপনারা নিঃসন্দেহ এখান থেকে দেখো, তারার পুরা রেজিস্ট্রেশন আছে, আইএসআই মানে হলমার্ক আছে, যাচো পরখো তবে খরিদো।